Good morning. Now we are going to see about how to score good marks and how to pass easily. ఇంజనీరింగ్ ఫిజిక్స్ సబ్జెక్ట్లో మనం ఎలా ఈజీగా పాస్ అవ్వాలా అనే దాని గురించి చూడబోతున్నాం. ఓకేనా? ఫస్ట్ ఇక్కడ చూడండి, నేను ఇక్కడ ఉండే అన్ని యూనిట్స్ దాని ఒక వెయిటేజ్ ఆఫ్ మార్క్స్, ఎన్ని షార్ట్స్ ఎన్ని ఎస్సేస్ అని మెన్షన్ చేస్తున్నాను. దీంట్లో చూస్తే 13 మార్క్స్ ఉండే దాంట్లో ఈజీగా 13 మార్క్స్ ఉండే ఒక సబ్జెక్ట్లో ఈజీగా పాస్ అయ్యే టాపిక్స్ చదువుకోవాలి. ఫస్ట్ ఎలిమెంట్స్ ఆఫ్ వెక్టార్స్ చాలా ఈజీగా ఉంటుంది. దాంట్లో మొత్తం కలిపి ఇంపార్టెంట్ అయితే 3 to 4 క్వశ్చన్సే ఉంటుంది. సో ఆ 4 ఎస్సేస్ మీరు కాన్సన్ట్రేట్ చేస్తేనే ఈజీగా 13 మార్క్స్ స్కోర్ చేయొచ్చు. నెక్స్ట్ కైనమాటిక్స్, వర్టికల్ ప్రొజెక్షన్, హారిజాంటల్ ప్రొజెక్షన్ అండ్ ఆబ్లిక్ ప్రొజెక్షన్ 3 టాపిక్సే ఉంటుంది. ఆ 3 టాపిక్స్లో సబ్ డివిజన్స్లో మనకు డెరివేషన్స్ ఉంటుంది. అది కాన్సన్ట్రేట్ చేశారనుకోండి, దాంట్లో జస్ట్ అసంప్షన్స్ నేర్చుకుంటే చాలా ఈజీగా పాస్ అవ్వచ్చు. ఓకే, నెక్స్ట్ సింపుల్ హార్మోనిక్ మోషన్, ఎస్హెచ్ఎం చాలా ఈజీ లెసన్. దాంట్లో 2 టాపిక్సే ఉంటుంది, సింపుల్ పెండ్యులం అండ్ ఎస్హెచ్ఎంకి ఒక డెరివేషన్. ఆ 2 చదివితేనే చాలు, ఈ యూనిట్ కవర్ అవుతుంది. నెక్స్ట్ సౌండ్, ఇది కూడా చాలా ఇంపార్టెంట్ లెసన్ అండ్ ఈజీ లెసన్, ఇది చదువుకోండి. నెక్స్ట్ ఎలక్ట్రిసిటీ అండ్ మ్యాగ్నెటిజం. సో ఇప్పుడు చూస్తే ఈ 5 లెసన్స్ చదివితేనే మీరు 5 ఎస్సేస్ అటెండ్ అవ్వగలుగుతారు. ఓకేనా? 5 into 10 50 మార్క్స్ స్కోర్ చేయొచ్చు దాంట్లోనే ఈజీగా. అది కాక ఈ 5 లెసన్స్లో 5 షార్ట్ ఆన్సర్స్ కూడా మీరు అటెండ్ అవ్వచ్చు. అదొక 15 మార్క్స్, అరౌండ్ 65 మార్క్స్ మీరు ఈ 5 లెసన్స్ చదివితేనే చాలు స్కోర్ చేయొచ్చు. ఇది కాక మనం 10 మార్క్స్లో వర్క్ పవర్ ఎనర్జీ చాలా ఈజీగా ఉంటుంది. ఈ లెసన్లో లాస్ ఆఫ్ కన్జర్వేషన్ ఆఫ్ ఎనర్జీ అనే క్వశ్చన్ ఉంటుంది, అది చాలా ఇంపార్టెంట్. ఆ ఒక క్వశ్చన్ కాన్సన్ట్రేట్ చేసినా చాలు. ఇది కాక మిగతా లెసన్స్లో ఉండే షార్ట్ ఆన్సర్స్ వరకు మీరు చదివినా చాలు, ఇంట్లో ఈజీగా ఎక్కువ మార్క్స్ స్కోర్ చేయొచ్చు. సో మీరు ఫస్ట్ ఎలిమెంట్స్ ఆఫ్ వెక్టార్ ఇది ఒక 13 మార్క్, కైనమాటిక్స్ ఒక 13 మార్క్, ఎస్హెచ్ఎం ఒక 13 మార్క్, సౌండ్ ఒక 13 మార్క్, ఎలక్ట్రిసిటీ అండ్ మ్యాగ్నెటిజం. సో ఇదే 13 into 5 65. నెక్స్ట్ ఇది కాక వర్క్ పవర్ ఎనర్జీ 10 into 1 10, అరౌండ్ 75 మార్క్స్. అది కాక మీరు ఇక్కడ ఉండే క్వశ్చన్స్లో ఉండే 3 మార్క్స్ షార్ట్ ఆన్సర్స్ ఏదైనా మీరు పైకి యూనిట్లో చదువుకున్నా కానీ మీరు సెంట్ పర్సంటేజ్ తీసుకోవచ్చు. ఓకేనా? శ్రీ గగన మెడికల్ అండ్ ఇంజనీర్స్ అకాడమీ ఆంధ్రప్రదేశ్ లోని మొట్టమొదటిసారిగా డిప్లొమా మరియు బీటెక్ ఆల్ బ్రాంచెస్ ఆల్ సబ్జెక్ట్స్ కు శిక్షణ. బ్యాక్లాగ్ విద్యార్థులపై ప్రత్యేక శ్రద్ధ చూపించి 100% పాస్ అయ్యేలా శిక్షణ ఇవ్వబడును. నీట్, ఐఐటి, ఎంసెట్, ఈసెట్, పల్సెట్, ఏపీ, ఆర్జేసీ, సైనిక్, నవోదయ మరియు గవర్నమెంట్ జాబ్స్ కు శిక్షణ మా ప్రత్యేకత. సిబిఎస్ఈ 1st to 10th మరియు ఇంటర్ డిగ్రీ విద్యార్థులకు డైలీ ట్యూషన్స్ చెప్పబడును. విచ్చేయండి శ్రీ గగన మెడికల్ అండ్ ఇంజనీర్స్ అకాడమీ, రజన పార్క్ దగ్గర, భవానీ నగర్, తిరుపతి.